누가 다부터 만들어 볼까요? 바로 가나요? I should do. 묻는 말? Should I do? I do. 오케이, 문장 완성. What should I do? What should I do? To be a firefighter. 그렇죠. To be a firefighter. 되겠죠. What should I do to be a firefighter? 오케이, 그래서 뭐 하기 위하여 뭐 여기에 대해서 선생님이 중요하게 설명했었습니다. 오케이, be a firefighter가 무슨 뜻이에요? 소방관이 되다. 그러면 어떤 의미, 무슨 시의 의미? 하다 시의 의미죠. 하다 시 앞에 뭐가 붙어 있으면? to가 붙어 있으면 뭐뭐 하다라는 말이 뭐뭐 하기 위하여 뭐뭐 하는 것 이렇게 다양하게 바뀔 수 있다 했습니다. 여기서는 to be a firefighter의 뜻이 소방관이 되기 위하여. 그러니까 What should I do to be a firefighter? What should I do to be a firefighter? 그랬더니 당연히 열심히 공부하고 운동해야 돼. 그래서 스터디의 뜻은 공부하다. 무슨 시? 엑서사이즈 뜻은 하다시. 슈드 뒤에 뭐뭐 하고 뭐뭐 해야만 한다. 하드의 뜻은 열심히. 열심히도 되고 어려움도 되고 여기서는 열심히. You should study and exercise hard. 오케이, 그래서 묻고 답하는 말 정리해 보겠습니다. 뭐라고 물었더니 What should I do to be a firefighter? What should I do to be a firefighter? 그랬더니 You should study and exercise hard. You should study and exercise hard. 오케이, 그 다음 표현. 마당에 언제 담비가 자랄 건가요? 누가 나부터 만들어 주세요. 마당에 잔디가 자라다가 누가 될까요? 예, 잘 생각해 보세요. 마당에는 어떤 질문에 대한 대답이에요? 어디요? 어디지? 우리가 만들어야 될 건 어디다입니까? 누가다입니까? 누가 잔디가 뭐한다? 자랄 것이다를 만들고 잔디가 자랄 것이다가 누가다죠? 누가? 예, 그래서 누가? The grass will grow. 그렇죠. 이게 누가다예요. 누가? The grass가 뭐한다? Will grow. 자랄 것이다. Grow의 뜻은 자라다 하다시고 양념시 will 넣어서 앞으로 있을 일, 미래에 할 일. 잔디가 자랄 것이다. The grass will grow. 묻는 말 만들기 첫 단계. Will the grass grow? 그렇죠. Will the grass grow? 잔디가 자랄 건가요? 그럼 문장 완성하면 되겠네요. When will the grass grow? In the yard. 그렇죠. In the yard. 여기서 묻는 거죠. 그러니까 그래서 잔디가 언제 자랄 건가요? When will the grass grow in the yard? The grass 안만 길어봤자 있어요. When will it grow in the yard? 그것은 언제 마당에서 자랄까요? When will it grow in the yard? 이것도 다 똑같아요. 그것은 자랄 것이다. It will. 그것은 자랄 거니? Will it grow 한 거예요. 그러니까 Okay. When will the grass grow in the yard? 하고 물었더니 당연히 봄에 자라겠죠. 그래서 그것은 봄에 자랄 거야. It will grow. In the spring. 그러니까 그것은 봄에 자라게 될 거야. It will grow in the spring. It will grow in the spring. In the spring은 무슨 뜻이니까? 봄에. 봄에니까 어떤 질문에 대한 대답? 언제? 그러니까 When will it grow in the yard? It will grow in the spring. 됐습니까? 오케이, 그러면 잔디가 언제 자랄지 묻고 답해보겠습니다. 뭐라고 물었더니 When will the
When will the grass grow in the yard? Okay. When will the grass grow in the yard? 그랬더니 정리해서 뭐라고? It will grow in the spring. It will grow in the spring. 오케이. 그래서 뭐 문장의 세 가지 종류 중에 뭐며 뭐 잘하다가 뭔지 이해했으면 그 다음부터는 이리 하는 일이야. 영어는 It will grow in the spring. 이런 식으로 익숙하게 하기. 오케이. 그다음 그 기술자가 무엇을 도와야만 합니까? 그래서 누가다? 누가? The engineer should help. 그렇죠. 누가다죠. 누가 그 기술자가 도와야만 한다. The engineer should help. 그렇습니까? 그럼 문맥을 만들기 첫 단계. Should the engineer help? 그렇죠. 오케이. 그래서 the engineer 만약에 남자라면 he should help. Should he help? 한 거하고 똑같습니다. 아, 그는 도와야만 한다. He should help. 그는 도와야만 하니 should he help? 오케이. 그래서 원래대로 the engineer should help. Should the engineer help? 그렇습니까? 그럼 문장 완성. What should the engineer help? 하면 되겠죠. What should the engineer help? What should the engineer help? What should the engineer help? Good. 그렇습니까? 자, 기술자가 남자라는 편견을 깨기 위해서 이 기술자는 여잔가 봐요. 그래서 그녀는 기계 고치는 것을 도와야만 합니다. She should help. 누가다? It's the 맞든 틀리든인데. To machine입니다. Machine. 오케이. 그래서 이 부분은 틀렸습니다. 어디가 틀렸나 보겠습니다. 자, 그 기계 고치는 것이란 말은 그 기계를 고치다 라는 말로부터 왔어요. 그 기계를 고치다. 그 기계를, To fix the machine. To fix the machine. 그 기계 고치는 것. To fix the machine. To fix the machine. 오케이. 그러면 fix the machine은 무슨 뜻이에요? 기계를 그 기계를 고치다. 그러면 어떤 의미, 무슨 시제의 의미 갖고 있어요? 하다시 의미를 갖고 있죠. 기계 고치다, fix the machine. 기계 고치다, fix the machine. 하다시 앞에 뭐가 붙어 있으면, to가 붙어 있으면, 뭐뭐 하다가, 뭐뭐 하기 위하여 될 수 있지만, 하는 것. 됐습니까? 기계 고치는 것을 should help. 한번 길어봤자, Okay. 그래서 그 기계 고치는 것, 다시 말해, 그것을 도와줘야만 한다. 하다시가 이름씨로 바뀌네요. 어떤 것으로 바뀌네요. 그게 to가 하는 일입니다. Should help fix the machine. 됐습니까? Okay. 그래서 to를 엉뚱한데 넣지 마세요. Okay. 기본 형태를 익히고 나서요. 여기서 기본 형태는 기계를 고치다죠. 아이스크림 사다. 그렇죠. 그럼 아이스크림 사는 것 그러면 나는 아이스크림 사는 것을 원한다. Because는 필요 없고 I want to buy some ice cream. 이거 어디서 봤죠? 그렇습니까? 나는 원한다. I want 무엇을 to buy some ice cream. 난 그걸 원해. I want it. 됐습니까? 오케이. 그래서 기술자가 무엇을 도와줘야 되는지 묻고 기계 고치는 걸 도와줘야 된다는 대답 보겠습니다. 뭐라고 물었더니 What should the engineer help? 그죠? What should the engineer help? 그랬더니 여자 기술자니까 She should help to fix the machine. 이거 중학교 올라가면 저 to 부정사 이렇게 어려운 말로 배우게 됩니다. 그렇게 어려운 말로 배우기 전에 뭐뭐 하다, 고치다 라는 말 앞에 to가 붙으면
고치는 것, 고치기 위하여, 이런 여러 가지 뜻이 될 수 있는데, 여기서는 고치기 위하여 도와야 한다야. 고치는 것을 도와야 한다야. 그렇죠. 무엇을 도와야 하니, 고치는 것. 그래서, 여러 가지, 그러니까 지난 시간에 얘기했어요. 선생님, 이것만 뜻 들고 와서, 선생님, to fix the machine의 뜻이 뭐예요? 그럼 나는 뜻을 하나로 정해서 얘기해 줄 수가 없다 그랬어요. 뜻이 정해지지 않았기 때문에. 문장 속에 들어가면 정해진다. 그렇습니다. 오케이. 그 다음 계속해서, 그 가수가 언제 여기 도착해야만 합니까? 누가 다부터 만들어주세요. 누가? The singer가 뭐다? Arrive. 그러니까 누가? The singer. 뭐 한다? Should arrive. Arrive 뜻이 뭐예요? 하다시고 거기 양념씨 같이 붙였죠. 도착해야만 한다. 그래서 거기가 가수는 도착해야만 합니다. The singer should arrive. 묻는 말. Should the singer arrive? 그렇죠. 만약에 그 가수가 여자라면 She should arrive. 그녀가 도착해야만 합니까? 라고 묻고 싶었다면 Should she arrive? 한 거하고 똑같은 규칙. The singer should arrive. Should the singer arrive? Okay. 그래서 묻는 말 만들기 시작해 볼까요? When should the singer arrive here? 하면 되겠죠. 그 가수 언제 여기에 도착해야 돼요? When should the singer arrive here? When should the singer arrive here? 그랬더니 가수가 여자라서, 아니 참 남자라서 He should arrive here at night. 그러니까, 오케이, 그럼 여기에 9시엔 도착해야만 돼. He should arrive here at night. At night 무슨 뜻이니까? 9시에니까 어떤 질문에 대한 대답? 언제? Should he arrive와 he should arrive. 그렇습니까? 그러면 가수가 언제 도착해야 되는지 묻고 답해 보겠습니다. 뭐라고 물었더니 When should the singer arrive here? Okay. 그랬더니 He should arrive here at nine. Okay, 계속해서 제가 어떻게 하면 폭포에 갈 수 있나요? 누가다? 누가? 내가 뭐한다? I can go. 내가 갈 수 있다. 근데 묻는 말? Can I go? 내가 갈 수 있나요? 문장 완성. Okay, waterfall. 이렇게 쓰고요. 자, 이거는, the waterfall은 어떤 질문에 대한 대답이에요? 어디야? 내가 볼 때는 무엇인데요? How can I go it? 이러면. 그러니까, to the waterfall이라고 해야죠. Go to school이야. 오케이. 그래서 여기에는 무엇이 와야 돼? 어디가 와야 돼? 어디요? 어디? 그 폭포로. 그래서 누가 있어야 된다? To. 아까 to랑 다른 점은 아까 to 뒤에는 하다시가 있었는데 지금 to 뒤에는 이름씨가 있죠. 무엇? 그 폭포. To the fall. 무엇에게로? 그 폭포에게로. 그 폭포로. 어디로가 된 거예요. 투가 왜 있어야 되고 어떨 때 없고 어떨 때 있는지 잘 생각을 해보세요. 됐습니까? 오케이. 그래서 제가 어떻게 하면 그 폭포로 갈 수 있을까요? How can I go to the waterfall? 그러면 이제 길 알려주는 표현이 나오겠죠? 오케이. 그랬더니 Go straight and turn left. 어디서?
at the 오늘 됐습니까? 오케이, 그러면 straight는 무슨 뜻이겠어요? 고든이란 뜻도 있고 똑바로란 뜻도 있어요. 오케이, 그럼 go straight는 무슨 뜻이에요? 직진하다. 오케이, 똑바로 가다. 우리말스럽게 하면 직진하다. 여기 하다시는 누구예요? 얘가 하다시죠. 고가 무슨 뜻인데? 그러니까 go straight 뜻이 똑바로 가다, 직진하다인데 여기 하다시는 얘가 하다시예요? 얘가 하다시예요? 그럼 turn left는 무슨 뜻이에요? 좌회전 하다겠죠. 그렇죠? 그러면 left는 무슨 뜻이에요? 왼쪽으로. turn은? 그렇죠. 그러면 turn left는 합쳐서 뭔데? 왼쪽으로 돌다, 좌회전 하던데, 하다시는? turn. 그래서 하다시로 문장을 시작하면 뭐 할 때 쓰는 말? 명령하거나 부탁하거나 시킬 때. 이러세요, 저러세요. 가세요, 똑바로. 그리고 도세요, 왼쪽으로. go straight and turn right. turn left. 그 다음, at the corner는 무슨 뜻이에요? 어떤 질문에 대한 대답이에요? 어디? where에 대한 대답이죠. 그러니까 또 뭔가가 붙어있죠. 됐습니까? 오케이, 그래서 폭포로 가는 방법을 믿고 답하는 거. 뭐라고 물었더니? How can I go? 뭐 하나 또 빼먹었습니다. How can I go to the waterfall? How can I go to the waterfall? 뭘 빼먹었어요? 왜 빼먹으면 안 돼요? 무엇 갑니까? 어디 갑니까? 어디를 만들어줘야 될 거 아니에요? 아닙니까? 그랬더니 Go straight and turn left at the corner. 여기도 폭포가 하나 생기는데 저 위에. Go straight and turn left at the corner. 됐습니까? 나중에 지금 작동 하나 모르겠네. 오케이, 수고했습니다. 긴 시간 했어요.